హైదరాబాద్ మింట్ కాంపౌండ్ లో తుపాకీ మిస్ఫైర్ అయింది. తుపాకీ శుభ్రం చేస్తుండగా మిస్ఫైర్ అయి కానిస్టేబుల్ రామయ్య మృతి చెందాడు. ఘటనపై ఉన్నతాధికారులు విచారణ చేపట్టారు. హైదరాబాద్ మింట్ కాంపౌండ్ లో తుపాకీ శుభ్రం చేస్తుండగా మిస్ఫైర్ అయింది. మిస్ఫైర్ అవడంతో కానిస్టేబుల్ రామయ్య మృతి చెందారు. మరింత సమాచారం మా ప్రతినిధి సునీల్ అందిస్తారు. సునీల్, హైదరాబాద్ మిడ్ కంపౌండ్ లో ఉన్నటువంటి సెక్యూరిటీ ప్రింటింగ్ ప్రెస్ కార్యాలయంలో తుపాకీ శుభ్రం చేస్తూ ఉండగా మిస్ఫైర్ అయి హెడ్ కానిస్టేబుల్ రామయ్య మృతి చెందినటువంటి ఘటన ప్రస్తుతం స్థానికంగా తీవ్ర కలకలిస్తుంది. మనం ప్రస్తుతం మిడ్ కంపౌండ్ ఏదైతే తుపాకీతో మిస్ఫైర్ అయినటువంటి ప్లేస్ దగ్గర ప్రస్తుతం ఉన్నాము. సెక్యూరిటీ ప్రింటింగ్ ప్రెస్ ఇది సెంట్రల్ గవర్నమెంట్ కార్యాలయం. ఇందులో స్పెషల్ ప్రొటెక్షన్ ఫోర్స్ అధికారులు సెక్యూరిటీ కల్పిస్తూ ఉంటారు. ఇక ఈరోజు ఉదయం రామయ్య తన విధి నిర్వహణలో తుపాకీలు మొత్తం కూడా శుభ్రం చేస్తున్నటువంటి సమయంలో ఒక్కసారిగా గన్ మిస్ఫైర్ కావడం జరిగింది. అక్కడ రామయ్యకు తీవ్ర గాయాలై రక్తస్రావంలో కొట్టుమిట్టాడుతున్న నేపథ్యంలో ఇక్కడ ఉన్నటువంటి అధికారులు వెంటనే నాంపల్లిలో ఉన్నటువంటి కేర్ హాస్పిటల్కి తరలించారు. కానీ అప్పటికే రామయ్య మృతి చెందినట్లు కూడా అక్కడ ఉన్నటువంటి వైద్యులు ధృవీకరించారు. ప్రస్తుతం రామయ్య హెడ్ కానిస్టేబుల్ స్పెషల్ ప్రొటెక్షన్ ఫోర్స్లో హెడ్ కానిస్టేబుల్గా రామయ్య విధులు నిర్వహిస్తున్నారు. గత కొంతకాలంగా మనం చూస్తున్నటువంటి సెంట్రల్ గవర్నమెంట్ కార్యాలయం, మనం చూస్తున్నటువంటి సెక్యూరిటీ ప్రింటింగ్ ప్రెస్ కార్యాలయంలోనే తను విధులు నిర్వహిస్తున్నారు. స్థానికంగా ఉన్నటువంటి ఏసీపీతో పాటు స్థానికంగా ఉన్నటువంటి సైఫాబాద్ ఇన్స్పెక్టర్లు కూడా సంఘటన స్థలాన్ని చేరుకున్నారు. క్లూస్ టీమ్ అధికారులు కూడా సంఘటన స్థానానికి చేరుకుని పూర్తిగా ఆధారాలు సేకరించే పనిలో ఉన్నారు. ప్రస్తుతం రామయ్య మృతదేహాన్ని కేర్ హాస్పిటల్ నుంచి ఉస్మానియా మార్చరీకి తరలించారు. పోస్ట్ మార్టం నిమిత్తం ఉస్మానియా మార్చరీకి తరలించారు. మరి కాసేపట్లోనే హెడ్ కానిస్టేబుల్ రామయ్య మృతదేహానికి పోస్ట్ మార్టం పూర్తి చేసి తన మృతదేహాన్ని కుటుంబ సభ్యులు కూడా అప్పచెప్పే అవకాశం ఉంది. అయితే ఏ విధంగా మిస్ఫైర్ అయింది, దానికి సంబంధించి ఆధారాలను క్లూస్ టీమ్ అధికారులు సేకరించే పనిలో ఉంటారు. ప్రస్తుతం మనం చూడొచ్చు, ప్రస్తుతం సైఫాబాద్ ఏసీపీగా ఉన్నటువంటి ఏసీపీ, అదేవిధంగా సైఫాబాద్ ఇన్స్పెక్టర్లు, అదేవిధంగా కానిస్టేబుల్, అదేవిధంగా క్లూస్ టీమ్ అధికారులు కూడా ప్రస్తుతం సంఘటన స్థానం చేరుకొని పూర్తిగా ఆధారాలు సేకరిస్తున్నటువంటి దృశ్యాలు కూడా మనం 10 టీవీ స్క్రీన్ మీద చూడొచ్చు. అయితే ఈ రోజు ఉదయం 8 గంటల ప్రాంతంలో ఈ సంఘటన జరిగినట్లు కూడా తెలుస్తుంది. ఝాన్సీ, సునీల్, తుపాకీలు శుభ్రం చేసేటప్పుడు తను జాగ్రత్తలు తీసుకోకపోవడం వల్లే ఈ మిస్ఫైర్ జరిగిందా? అక్కడ ఉన్నటువంటి వారు ఏం చెబుతున్నారు? ప్రస్తుతం అయితే తుపాకీలు శుభ్రం చేస్తున్న సమయంలోనే ఈ సంఘటన జరిగినట్లు కూడా ఇక్కడ ఉన్నటువంటి అధికారులు చెప్తున్నారు. అయితే ఏ విధంగా మిస్ఫైర్ అయింది, ఎందుకంటే ప్రతినిత్యం కూడా ప్రతిసారి అంటే స్పెషల్ ప్రొటెక్షన్ ఫోర్స్ అధికారులు వివిధ ప్రాంతాల్లో మనం చూడొచ్చు, పాత సెక్యూరిటీ ఉన్నటువంటి ప్రాంతంలో కూడా వారు సెక్యూరిటీ కల్పించారు. అదే తరాలో ప్రస్తుతం హైకోర్టులో కూడా వారు స్పెషల్ సెక్యూరిటీ ప్రొటెక్షన్ ఫోర్స్ అధికారులే సెక్యూరిటీ కల్పిస్తున్నారు. అసెంబ్లీలో కూడా స్పెషల్ ప్రొటెక్షన్ ఫోర్స్ అధికారులే సెక్యూరిటీ కల్పిస్తున్నారు. మనం చూస్తున్నటువంటి సెంట్రల్ గవర్నమెంట్ కార్యాలయం సెక్యూరిటీ ప్రింటింగ్ ప్రెస్, ఇందులో డబ్బులు ముద్రణ అవుతూ ఉంటాయి. ఇది సెంట్రల్ గవర్నమెంట్ ఆధీనంలో ఉంటుంది. కానీ సెక్యూరిటీ మాత్రము స్పెషల్ ప్రొటెక్షన్ ఫోర్స్, రాష్ట్ర ప్రభుత్వమే వీరికి సెక్యూరిటీ కల్పిస్తుంది. అయితే ఈరోజు తుపాకీలు శుభ్రం చేస్తున్నటువంటి సమయంలోనే ఈ సంఘటన జరిగింది. తుపాకీలు శుభ్రం అంటే ఎప్పటి నుంచో వాటిని ప్రతి నెలకు ఒకసారి వాటిని కూడా శుభ్రం చేస్తుంటారు. వాటికి సంబంధించిన విధి విధానాలపై మొత్తం కూడా పూర్తిగా అధికారులు అప్రమత్తం చేస్తూ ఉంటారు. అయితే ఈరోజు అది మొత్తం కూడా తుపాకీలు మొత్తం కూడా శుభ్రం చేస్తున్న సమయంలోనే ఒక్కసారిగా మిస్ఫైర్ అయినట్లు కూడా ఇక్కడ ఉన్నటువంటి అధికారులు చెప్తున్నారు. దీనిపై సంఘటనా స్థలానికి ఇప్పటికే సైఫాబాద్ లోకల్ గా ఉన్నటువంటి సైఫాబాద్ పోలీసులు కూడా చేరుకొని పూర్తిగా ఆధారాలు సేకరిస్తున్నట్టు కనబడుతుంది. ప్రస్తుతం మనం చూస్తున్నటువంటి హెడ్ కానిస్టేబుల్ స్పెషల్ ప్రొటెక్షన్ ఫోర్స్ హెడ్ కానిస్టేబుల్ రామయ్య మృతదేహాన్ని ఇక్కడ నుంచి వెంటనే నాంపల్లి కేర్ హాస్పిటల్ తరలించారు. అక్కడనే మృతి చెందాడు. అది నుంచి ప్రస్తుతం అయితే ఉస్మానియా మార్చరీకి అంటే పోస్ట్ మార్టం నిమిత్తం ఉస్మానియా మార్చరీకి తరలించి ఈరోజు పోస్ట్ మార్టం కూడా పూర్తిగా కంప్లీట్ చేసిన తర్వాత తన కుటుంబ సభ్యులు కూడా మృతాన్ని అప్పచెప్పే అవకాశం. దీనిపై మాత్రం పోలీసులు కేసు నమోదు చేసుకొని దర్యాప్తు మాత్రం కొనసాగిస్తున్నారు. ఝాన్సీ, థ్యాంక్ యూ సునీల్.